อาอายกับพ่อจ๋าถึงแล้วหน้างาน ท่านผู้ชม FC แฟนคลับ การแต่งองค์ทรงเครื่องสุดเพชรของน้องอาอาย สกุณพร กับพ่อนก พงศกร เตะตาเตะใจ เป็นเลิศแวววับที่หนึ่งในงานมื้อนี้เลย ทักทายสบายดี FC แฟนคลับของน้องอาอาย สกุณพร FC ของนก พงศกร แห่งเสียงวิหค มาพบมาพ้อกับข้อยเจเบาลาวอีกคลิปหนึ่งก็แล้วกัน ท่านผู้ชม อยากจะพาท่านผู้ชมไปเบิ่งภาพบรรยากาศ งานต้อนรับเสด็จพระเทพแม่นบ่ ท่านผู้ชม พระเทพ อ่านชื่อเต็มบ่ได้ เจเบาลาวต้องขออภัย ขออ่านชื่อย่อก็แล้วกันเนาะ เรื่องราวมันก็มีอยู่ว่าเฮาได้ยินข่าวๆ ตั้งแต่ประมาณ 5 เดือนหลัง ว่าพ่อนก พงศกร กับน้องอาอาย จะมีโอกาสได้มาแสดงฟ้อนรำทำเพลง ในประเพณีวัฒนธรรมของหมอลำ อยู่ต่อหน้าพระพักตร์หรือต่อหน้าพระเทพนั่นเอง ที่จะเข้ามาเยี่ยมยามถามข่าว มาเยี่ยมเยือนโฮงเฮียน ที่พ่อนก พงศกร เคยฮ่ำเฮียน และเป็นโฮงเฮียนที่น้องอาอาย สกุณพร ก็ได้ฮ่ำเฮียนอยู่ในปัจจุบันนี้ ซึ่งเป็นโอกาสดีทั้งผู้อำนวยการโฮงเฮียนเนาะ ก็มอบหมายภารกิจอันยิ่งใหญ่ที่สำคัญที่สุดในชีวิต แบบว่าหาอันเปรียบมิได้ แล้วก็ยังบ่ฮู้ว่าจบงานครั้งนี้ไป อนาคตภายภาคหน้า พ่อลูกคู่บุญ จะมีโอกาสลำต่อหน้าพระพักตร์พระเทพแบบนี้อีกบ่ ในอนาคตยังบ่แน่ใจ อาจจะเป็นครั้งแรกในชีวิตก็เป็นไปได้ เพราะฉะนั้นแล้วคือเป็นบุญบารมี เป็นความกรุณาของพระเทพ หรือว่าเป็นสร้างบุญสร้างกุศลมาตั้งแต่ชาติปางก่อนของพ่อนก พงศกร กับน้องอาอาย สกุณพร มาชาตินี้จึงได้มีโอกาสได้ไปยืนฟ้อนรำอยู่ต่อหน้าเพิ่น วงหมอลำมีเป็นเกือบร้อยๆ วงในประเทศไทย หัวหน้าวงหลายวงก็อยากมีโอกาสแบบนี้ แต่ก็ยังบ่ถูกเชื้อถูกเชิญ แต่ว่าบอสนก พงศกร กับน้องอาอาย สกุณพร บุญใหญ่ที่สุดแล้วล่ะ เกิดชาติหน้าซั้นใด ก็ให้จื่อให้จำเอาไว้ ว่าครั้งหนึ่ง ว่าชาติหนึ่ง พ่อลูกคู่บุญคู่นี้ ได้มีโอกาสได้มาลำถวาย ได้มาลำต่อหน้าพระพักตร์ของพระเทพ โอ้ย เว้ามาแล้วขนหัวข้อยลุก มื้อนี้มาในชุดที่เหมาะสมเหมาะเจาะ ชุดจะบ่สดสวยหวือหวา คืองานปกติ เพราะหยัง ช่วงนี้คือปวงชนชาวไทยและชาวลาว ก็เศร้าโศกเสียใจ เรื่องการจากไปของพระพันปีหลวง เพราะฉะนั้นละการแต่งองค์ทรงเครื่องของน้องอาอาย สกุณพร กับพ่อนก พงศกร ก็จะเอาสีดำมาปะปนใส่กับชุดเพชร มันก็เลยให้กลมกลืนไปกับงานและสถานการณ์ที่เกิดขึ้นในปัจจุบันนี้ รายละเอียดให้ทุกคนไปชมคลิปนี้สาก่อน รวบรวมเอามาตั้งแต่การแต่งเครื่องอยู่ในเฮือน ตั้งแต่พ่อมัดผมให้ลูก มัดชุดให้ลูก ตั้งแต่เดินเข้าโฮงเฮียนมา ก็เป็นที่จับตาเบิ่งจับตามองของบรรดาคนมาร่วมงานนำกันในครั้งนี้ ให้ทุกคนไปชมคลิปนี้แล้วจึงมาพ้อกันในช่วงต่อไป ไปชมพร้อมๆ กันเลย อ่ะ เอาโทรศัพท์ก่อน เสร็จแล้ว อร่อยมาก ยังกินได้อยู่ นิมิน เอาบ๊ายบาย นั่น นั่น ไป นั่น นั่น ไปเนาะ ไปแล้ว ไปแล้ว ไปไหนก็ไม่ไปแล้ว มีของให้เบิด อันนี้เป็นคนหายน้ำเดือด เรียนรู้ท่าเลยสกีไป ชีวิตเราไม่ค่าเลยสกี เสียรถ เสียรถ นั่นล่ะ คนที่ได้ไปก่อนนะ นั่น คนนั้นจะได้ไปก่อน ออกก่อน คนที่ออกนะ ส่เกือบแตะเลย ก็ลงใส่เกือบแตะไปเลย ก็ได้ สิเป็นหยัง ใส่เกือบแตะไปโลด เนาะ มันก็เป็นจังได๋ พระเอกมาแล้วค่ะ เราต้องไปเอาเก้าอี้ให้ เราต้องไปหาเก้าอี้ให้ชุดนักแสดง เราต้องไปหาเก้าอี้รออะไรกี่ อันอยู่ศาลาได้ ได้ เออ คือบ่ย่างคือบ่นั่น เออ นั่งเล่นอยู่ศาลา เออ ได้ เป็นจั่งใดทุกคนได้เห็นคลิปนี้แล้วรู้สึกแนวใดแด่ ขนาดว่าเฮาเป็นผู้ชม เฮาเป็นเอฟซี เฮายังรู้สึกตื่นเต้นหลายกว่าผู้ที่จะไปซ้ำ และข้อยเชื่อว่าบอสนก พงศกรกับน้องอ๊ะอายก็คงดีอกดีใจและตื่นเต้นบ่ต่างหยังกับพวกเฮา พวกเฮาอยู่ในนอกจอเฮายังตื่นเต้นขนาดนี้แล้ว ไผจะไปคิดว่าชีวิตหนึ่งนี่นะ ครั้งหนึ่งในชีวิตนี่นะ จะมีโอกาสได้ไปยืนอยู่ต่อหน้าพระพักตร์ของพระเทพ เผลอๆ อาจจะได้เข้าไปกราบเพิ่นด้วยซ้ำ ใกล้ๆ ชิดแบบนั้นเลย โอ้โหย แล้วก็จะได้ถ่ายรูปสวยๆ งามๆ กับเพิ่น ซึ่งมันเป็นโอกาสดี จะนำเอารูปเหล่านี้ไปแขวนไว้ทั้งเฮือนทั้งซาน ไปบูชมบูชา เอาไปแขวนขึ้นป้าย ใส่วงหมอลำ มันก็คงจะเป็นการดีว่าครั้งหนึ่งในชีวิตนี่ ห่วย ได้ไปลำต่อหน้าพระเทพนี่ก็บ่ธรรมดาเด้ หลายวงที่มีโอกาสได้ไปเฮ็ดแบบนี้ ก็พากันเอารูปไปติดไปแขวนใส่ในวงเพิ่น เพื่อเอกอ้างทะนงใจ ว่าวงตนเองนี่ก็บ่ธรรมดา ได้ไปลำอยู่ต่อหน้าพระพักตร์พระเทพมา มันจะเป็นลักษณะแบบนี้นะ เป็นผลดีล้วนๆ บ่มีผลเสียหยังจักอย่างเลย พระเทพก็เป็น เขาเอิ้นว่า เชื้อสายญาติวงศ์องค์หนึ่งก็แล้วกัน ที่มีความเกี่ยวพันกับประเทศลาว ยามใดพระเทพก็ได้เดินทางมาเยี่ยมยามถามข่าวพี่น้องชาวลาวตลอด ได้รับการช่วยเหลือจากพระเทพหลายโครงการ ป๊าดโธ่ เพราะว่าพระเทพนี่เป็นองค์ที่มาสืบต่อจาก ร.9 ร.9 สมัยเพิ่นยังมีชีวิตอยู่ก็มาช่วยเหลือทั้งฝ่ายลาว บ่ว่าจะสร้างเขื่อนนั่น สร้างชลประทานนี่ เห็นบ่ หลังจาก ร.9 จากพวกเฮาไป พระเทพก็เข้ามาแทนที่ทันที มาสืบต่อเนาะ เขื่อนชลประทาน เฮ็ดนาอยู่เมืองนั่น อำเภอนี่ ก็พระเทพเข้ามาช่วยเหลือตลอดตลอดเลย ก็ขอย่อมือนบไหว้เอา ในฐานะที่ข้อยเป็นประชาชนลาวคนหนึ่งก็ได้ นอกจากเพิ่นจะฮักไพฟ้าราษฎรทั้งประเทศไทยแล้ว เพิ่นก็ยังฮักไพฟ้าราษฎรคนลาวอยู่ทั้งฝั่งลาวนี่ตื่ม เป็นญาติพี่น้องที่แบ่งแยกออกจากกันบ่ได้ คันเจาะเลือดกันมาก็เป็นเชื้อสายลายรองเดียวกัน พี่น้องลาวไทยเฮา เอา คลิปนี้ก็นำเสนออย่างใกล้ชิดติดแพทย์ ล่าสุดนี่ก็เดินทางมาฮอดที่แล้ว รอท่าแต่พระองค์ท่านมาถึงโฮงเฮียน พ่อลูกคู่นี้ก็จะได้แสดงฟ้อนรำประเพณีลำอีสานบ้านเฮา ให้แก่เพิ่นได้รับได้ชม เฮามารอท่าติดตามในคลิปต่อไปว่าจะมีอิหยังเซอร์ไพรส์หรือบ่ในอนาคตอันมอมอ บ่กี่เท่าใดนาทีนี้ ฝากทุกคนกดไลค์กดแชร์กดติดตามให้แน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญอย่ากดข้ามโฆษณา พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้สบายดี